나는 어떤 사람이지? 생각해본 적 있어? 아이 말고 나는 뭘 할 때 설레지? 진짜 내가 원하는 게 뭘까? 거울을 봤는데 나 언제 이렇게 늙었지 싶더라. 그 순간 질문이 시작됐어. 나는 뭘 좋아했지? 뭘 할 때 시간 가는 줄 모르고 몰입했지? 아는 엄마도 있겠지만 나는 몰랐어. 답은 없었지만 그 질문 하나가 내 하루를, 내 인생을 조금씩 바꾸기 시작했어. 아직 모르겠어? 그럼 종이랑 펜 하나 꺼내보자. 폰은 잠깐 내려두고 진짜로 한번 써보는 거야. 나는 뭘 잘하지? 남들이 나한테 자주 묻는 건 뭐지? 그게 진짜 엄마 인생의 시작이 될 거야. 오늘도 화이팅!